รักปั๋นโยนานวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็ได้มาดำเนินรายก๋าน จื้อว่ารายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน วันพูกนี้ก็หลวงลุงก็จะได้มาจัดรายก๋าน ก็คือเฮาแลกวันกั๋น เฉพาะวันพระตี้มันจับวันก๋านช่วงพรรษานี่บ่ได้เน่อ ถ้าหลังจากช่วงพรรษาไปแล้วก็รายก๋านก็เข้ามาสู่สภาวะอันเดิมนะ แต่ช่วงนี้มันจะสลับกั๋นหน้อยนึ่ง แต่วันอังคารหน้าก็ยังคงมาต๋ามเดิม เพราะวันพระหน้า วันศีลหน้ามันตรงกับวันจั๋นทร์ เดือนดับวันจั๋นทร์ ก็คือว่าวันอังคารอาตมาภาพก็มาเหมือนเดิม แต่ว่ามันจะมีอังคารในปู้น อังคารในปู้นอาตมาก็จะสลับกับหลวงลุงแถมครั้งนึ่งนะ ช่วงนี้มันก็สลับสับเปลี่ยนกั๋น มันเป๋นช่วงพรรษา ศรัทธาญาติโยมเปิ้นมาไหว้พระ มานบฟังธรรมเนาะ อาตมาภาพก็ ยะ ตุ๊เจ้าหลวงเปิ้นก็ว่า เออ ตั๋วเก่าเป๋นพระใหญ่อยู่ตี้นี่นะ ตั๋วเก่าเป๋นอาวุโสกว่าผม ตั๋วเก่าต้องเป๋นเก๊าเป๋นกานตวยนะ เพราะว่าตั๋วเก่าอาวุโสกว่าผม เป๋นเณรใหญ่ แล้วก็เป๋นคนพื้นตี้ อี่แหมเมาะ มันอย่างใดก็บ่ดีแต๊ ก็เลย เฮาก็เลยสลับสับเปลี่ยนกั๋นไปเนาะ รายก๋านนี้ก็ปะกั๋น ตะกี้เมื่อขึ้นหัวตะกี้ ขอสุมาอภัยศรัทธาญาติโยมเน่อ ขึ้นหัวตะกี้นะ เพราะว่ามันย่ามไปตี้คลื่นพระพุทธศาสนานี่เนาะ มันย่ามไปหาต้านอาจ๋ารย์วิศวัตรปู้นนะ มันย่าม เปิ้นฮับสัญญาณมาไว้ว่าจื้อเปิ้นเน่อ มันย่าม คือมันจะแว่ไปปู้นติ๊กๆ นะ สุมาเน่อ ตะกี้นะ มันลู่ก็จะไปตะปู้นนะ สุมาเต๊อะ เปิ้นฟังนะ ก็น่ากะ ก็ฮู้แล้วนะว่าเปิ้นฟังอะ ว่าจื้อเปิ้นดีๆ นะ ก็ถูกแล้วเหรอ ก็นะศรัทธาญาติโยม รายก๋านนี้ก็จะปะกั๋นจั๋นทร์เถิงศุกร์เนาะ ก็คือครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นไป วันพูกนี่ก็ปะหลวงลุง วันปุ๊ดก็ปะกับต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม วันผัดก็ต้านมหาสมชาติ วันศุกร์ก็ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม สลับสับเปลี่ยนกั๋นไป จัดรายก๋านกั๋นคนวันคนวัน เนาะ จัดรายก๋านเปลี่ยนกั๋นคนวันคนวัน เลือกสรรตี้วันตี้ครูบาอาจ๋ารย์สะดวกสบายว่า ครูบาอาจ๋ารย์พร้อมเมื่อใดก็มา เนาะ ศรัทธาญาติโยม รายก๋านนี้ออกอากาศตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองต้าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ สถานีวิทยุวัดศรีปานเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นได้ลิงก์สัญญาณ ฮับสัญญาณ แล้วก็เผยแพร่เข้าสู่เครื่องรับอากาศวิทยุของศรัทธาญาติโยมในเวลานี้ มาปะกั๋นวันนี้ เป๋นวันจั๋นทร์ฮะ จะลืมวันตก เอ๊ะเนาะ เออ มันก็เป๋นตาเฮานั่นเนาะ มาปะกั๋นวันนี้ เป๋นวันจั๋นทร์ตี้ 26 สิงหาคม พุทธศักราช 2567 เดือน 11 เหนือ เดือน 9 ใต้ แฮมมานี่ 7 ค่ำ พร่ำว่าเป๋นวันโกน วันห่อวันดา บางพ่องก็ห่อขนม บางพ่องก็ห่อข้าวต้ม บางพ่องก็ห่อนึ่ง บางพ่องก็ผัดหมี่ บางพ่องก็ทอดกล้วย ตี้มีเพลงเตือนไว้ก็คือวันพระอย่าเว้น ป้อครูสุรพล เพลงนี้ทันสมัย ใหม่เสมอ ถึงแม้จะล่วงเลยไปเป๋น 60 กว่าปี๋ละ แต่เพลงก็ยังคงเป๋นอมตะ ตักเตือนหมู่บ้านเฮาว่า เออ บัดเดี๋ยวนี้ใก้วันพระแล้วเน่อ จะไปลืมเน่อ ห่อขนมข้าวต้มไปตวย เออ แต่เปิ้นเอาของแปงหน้อย แต่กะหูฉลามใส่ไปตวยเน่อวะ โอ้โห เอาใค่แปงหน้อยนะป้อครูนะ มาหื้อมันดีได้กิ๋นวะฮะ เออ หูฉลามนี่เนาะ ป้อครูว่าต้องเอาไปตวยเน่อวะ ป้อครูว่ามีนี่ต๋อน หูฉลามนั้นสำคัญ สาเกต้มน้ำตาลอย่าลืมเอาไป มันของกิ๋นยากนี่ป้อครู เออ เออ หม้อข้าวต้มขนมนี่ก็จะได้กิ๋นเนาะ แต่อันตี้ป้อครูว่านี่ถ้าจะนักแก่พ่อง เฮ้อ เอาว่าเล่นป้อครูบ่ได้เน่อ เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยมเหย ก่อนตี้อาตมาภาพจะได้ยกวัดมาบ้าน จะได้ยกวิหาร จะได้ยกวัดมาตี้บ้าน ก๋านฟังธรรมในพรรษา ก็ศรัทธาญาติโยมอาตมาภาพ อันนี้ก็ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านบิ๊กบอสเปิ้นฝากมาว่า ขออนุโมทนาบุญศรัทธาญาติโยมตี้ไปตวยกั๋น ตี้ไปกิ๋นไปตาน นำเอาเตียนจ๋ำนำพรรษาไปถวายตาน ตวยกั๋นตี้ภาคอีสาน เปิ้นว่า โอ้ น้ำใจ๋ไมตรีของศรัทธาญาติโยม ปากั๋นไปนัก ปากั๋นไปหลาย ก็เป๋นตี้ม่วนอกม่วนใจ๋เนาะ เปิ้นว่าขออนุโมทนาขอบคุณเน่อ ตี้ศรัทธาญาติโยม ขอบคุณตุ๊ลุงแดงตวย ตี้ได้ไปตวยกั๋น ขอบคุณครูบาอาจ๋ารย์ตุ๊ลุงแดงตวยเนาะ วัดห้วยฮ่องไคร้ ดอยสะเก็ด แม่ฮ่องไคร้ บ่ฮู้ ว่าไปก่อน เออ นะ ศรัทธาญาติโยม แม่ฮ่องไคร้ ไปเตศน์ห้วยฮ่องไคร้ แม่ ก็ศรัทธาญาติโยมก็ ครูบาอาจ๋ารย์ก็ปากั๋นไปหลาย ศรัทธาก็ปากั๋นไปนัก ศรัทธาญาติโยมก็จะไปลืมเน่อเนาะ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้ทำแล้ว ขอเป๋นปารสาร เป๋นผลบุญของเฮากู้ๆ กู้คน และส่วนนึ่งจากตานไว้ไปหาญาติก็ดี บ่ใจ้ญาติก็ดี ก็ขอหื้อเขาได้ฮับผลบุญกุศลเหมือนกั๋นจุผู้จุคน นั้นจุ่งจักมี เอาแล้ว ศรัทธาญาติโยม ต่อไปนี้ อาตมาภาพก็จะได้ยกวัดมาบ้าน ยกสถานตี้ศาลาวิหาร ยกห้องส่งนี้เป๋นศาลาวิหาร ไปตี้บ้านของญาติโยมเน่อ จะฟังธรรมแล้วช่วงก๋างพรรษา ถ้าออกพรรษาแล้วเนี่ยใด ออกพรรษาแล้วก็คือเข้าสู่สภาวะปกติ ธรรมะก็คือจะจัดต๋ามปกติ แต่ว่ารายก๋านยกวัดมาบ้านนี่ก็คงจะบ่มีละ ยกวัดมาบ้านนี่ก็คงจะเป๋นหลวงลุง เปิ้นจะได้ยกวัดมาในเฉพาะวันเสาร์ ส่วนของอาตมานี่ต๋อนภาคบ่ายนี่ก็บ่มีละ เพราะว่าช่วง เฮาเอามาช่วงของในพรรษา เฮาจะได้นำเอามาเล่าศรัทธาญาติโยมได้ฟังกั๋นเน่อ อ้าว เมื่อพร้อม แสงสีเสียงพร้อม ไมโครโฟนพร้อม ป้ออาจ๋ารย์มา ศรัทธาญาติโยมมา เอาขันข้าวตอกดอกไม้ เอาขันแก้ว ยกขันแก้วตังสามตี้ตั้งไว้นอกปู้นน่ะ เอามา ยกขันแก้วตังสามเข้ามา ยกขันแก้วตังสามเข้ามาเน่อ ศรัทธาญาติโยมตังหลาย ดักปากดักคอก่อนเน่อ สงบปากสงบกำ กำก่อน ยก ดักก่อนเน่อ ไปอู้กั๋นเต๊อะนะ เถิงเวลาตี้จะได้ฟังธรรมแล้ว วันนี้ใผอู้กั๋น หื้อเปิ้นหายแซบละ ย่ามไป แล้วเฮาจะหื้อเณร เฮาจะหื้อเจเจเดินไมค์ คนใดอู้หื้อเดินไมค์ไปไขว่อะ เอามันดังผับบ้านปู้น อ้าว ยกขันดอกเข้ามา ขันแก้วตังสาม จัดเป๋นระเบียบเรียบร้อย จัดเป๋นระเบียบเรียบร้อย ภิกษุสามเณร ก่อนภิกษุสามเณรเรียบร้อย ภิกษุสามเณรนั่ง มานั่งอยู่แล้ว ภิกษุสามเณรนั่งอยู่แล้วเน่อ ตี้อาสนะสงฆ์ ตี้แต้นสัง พระเณรทุกรูปมานั่งแล้ว อ้าว จะไปฟั่งอู้ฟั่งจ๋ากั๋นเต๊อะเน่อ อ้าว พร้อมกั๋นหรือยัง พร้อมกั๋น ขันแก้วตังสามมาแล้วเนาะ ป้อล่ามรัตน์ ป้อล่ามบุญรัตน์ ปัญญาเกี้ยว จุเตียน ธูปปู๋จาพระรัตนตรัย ป้อล่ามบุญรัตน์ ปัญญาเกี้ยว เอาจิเตียนเน่อ ป้อบุญน่ะยัง ป้อบุญ ป้อล่ามบุญ สุวรรณล่า เปิ้นว่า เอา อี่ป้อขอเป๋นม้าตี๋นหลังเต๊อะ หื้อเขาลุกง่าย หื้อคนตี้ลุกง่ายเต๊อะ อี่ป้อมันบ่ใค่ไหวละแข้งขา อี่ป้อจะเป๋นพลังเงียบไปลอ ป้อหนานน่ะยัง ป้อหนานมูล มาแล้วเน่อ ศรัทธาญาติ ป้อหนานมูลโป่งตุ้ย เออเนาะ อ้าว จิธูปจิเตียน หมู่บ้าน บ้านเฮาพนมมือไหว้ตวย พนมมือไหว้ตวย พนมมือแล้วก็ไหว้ มันยังใหญ่ก้อยเนาะ กำเดียวก็จิเตียนปู๋จาธรรมเน่อ จุเตียนส่องธรรมนี่กำเดียวหลังจากตี้ไหว้พระฮับศีลเน่อ อ้าว ป้อล่ามจริน เกณฑ์ขันศีล ป้อล่ามจริน เกณฑ์ขันศีล ป้อล่ามจริน แสนธรรมจักร มา เกณฑ์ขันศีลมา เออ ทุกอย่างพร้อม แสงสีเสียงพร้อมเนาะ เออ อ้าว ระงับฮับปากก่อนเน่อ ระงับฮับปากก่อน ได้เวลาตี้จะฟังธรรมแล้ว เวลาก็ไล่ตวยไปม้อยๆๆ ละ เอ้าเน่อ ต่อไป ป้อหนาน ได้ไหว้พระเน่อ เอ้า วันนี้เอาป้ออาจ๋ารย์สำเนียงบ่ ป้อหนานไงยัง ป้อหนานมูล เน่อ ไหว้พระฮับศีลเน่อ แห่ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเจมิ อิมินา สักกาเรนะ ธัมมัง ปูเจมิ อิมินา สักกาเรนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อ้าว ต่อไปศรัทธาญาติโยมตี้จะจุดเตียนเปื้อปู๋จาธรรม เอาก๊อกใผก๊อกมันเน่อ ตี้ก๋ำก๊อกทรายมาน่ะ เอาไปจิตังนอกปู๊น เอาไปจิหน้าวิหารปู๊น เอาไปจิหน้าวิหารปู๊น ก็เดี๋ยวควันมันจะเข้า ก็เดี๋ยวควันมันจะมาตังนี้ มันจะบึ้ง มันจะโฮมตุ๊เจ้าพระเณร เอาไปปู๊น เอาไปปู๊น เอาไปนอกปู๊น นั่น เอาไปตังนอกปู๊น คนเฒ่าตี้ลุกบ่ได้ก็เอาหื้อหมู่หนุ่ม ป้ออุ๊ยแม่อุ๊ยตี้ลุกยาก เอาหื้อคนหนุ่มเอาไป หื้อคนหนุ่มเอาไปจิ บ่ต้องลุก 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 มันลุกยาก เอาไปจินอกปู๊น แล้วก็เอา ป้ออุ๊ยแม่อุ๊ยก็บ่ต้องลุก เอาฝากละอ่อน เอาก๊อกทรายฝากละอ่อนไป เอาก๊อกเตียนฝากละอ่อนไป เอาฝากคนหนุ่มไป นั่งหั้นนะ นั่งหั้นนะ บ่ต้องขยับตั๋ว บ่ต้องกระดุกกระดิกหยังทั้งสิ้น นั่นกะ ครั้งนี้เหมือนดูว่ายังแควนหน่อย ฮู้กำพ่อง ลึงบ่ได้นะ สามแส้ คนได้ลึงก็คนสามแส้เน่อ บุบหมดอะ อ้าว จิ โด ไปอู้กั๋นหน้าวิหาร ไปโจ๋จ๋าโจ๋จ๋าหน้าวิหารห้ามละ มันเสียเวลานะ จิแล้วก็เหลียวตังหลังอู้กั๋นอยู่หั้นน่ะ เออ จะฟังเตสน์บ่ฟัง บ่ฟังจะแอ่นแล้วเน่อ ฮึ ว่าเอี้ยเหรอ เออ บ่ฟังจะแอ่นแว่นแล้วเน่อ วันนี้ อุทราเต่าน้อยอองคำจบแล้วเน่อ วันนี้นะ จะเป๋นต๋อนอวสานละ เออ อุทราเต่าน้อยอองคำจะอวสานแล้วนะ เออ ใผบ่ได้ฟังก็ สายเจียเสียใจ๋ สอรี่อดๆ เน่อ สอรี่อดๆ เน่อ สอรี่อดๆ เมื่อใดแถมบ่ฮู้จะได้เอาปิ๊กมา เอาเรียบร้อยแล้วบ่ เอาหาตี้นั่ง ตี้นั่งใผตี้นั่งมัน เออ ตี้นั่งใผตี้นั่งมัน แล้วไปนั่งตี๋นไปเน็ตไปเก๋าหน้าแข้งเปิ้นเนี่ยเหรอ เก๋าหน้าแข้งคนอื่นขาด ขาด ขาด เพราะว่าหยัง ตี๋นไปเน็ตบ่ฮู้คิง เก๋าหน้าแข้งคนอื่น เก๋าหน้าแข้งเปิ้นขาด ขาด ขาด จะยุ่งนะ แข้งบ่ฮู้คิง อ้าว เรียบร้อยบ่ ร้อยเนาะ เอาละนะ ตุ๊เจ้าก็ขึ้นธรรมาสน์ละ ศรัทธาก็นั่งเรียบร้อย เอ๊ะ แต่แถวหลังแต่ หยังกับอู้กั๋นล้ำเหลือแห เจ๊ เดินไมค์ เจ๊ เดินไมค์กั๋นบ่ เดินไมค์กั๋นบ่ เอาเขา เฮาจะฟังเขา วันนี้เฮาบ่ฟังธรรมแล้วนะ เฮาจะฟังเขานั่งอู้กั๋นนะ ก็ฟังแล้ว เฮาก็ฟังหยังอู้กั๋นติ๊กๆ อะ ก็ยังมีหน้ามาเถียงอยู่นะ ฟังแล้วเหรอ นี่เนาะ ยังมีหน้ามาเถียงอยู่นะ เอ้ย เนาะ เออ คนเฮานี่กั๋วเสียเปรียบแต๊ เอาป้อแหนน เอาเลย เอาเลยลูกหนองไฮ เอาเลยลูกหนองไฮ เอาเลยเน่อ ป้อแหนนเน่อ นิพพานัง เยกะระระมัง เยกัสสะยัง ปัณฑิโต ตัง โน มากัง อุทิสิตุง ธัมมัง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอาเนาะ วันนี้อุทราเต่าน้อยอองคำผูกตี้ 6 ต๋อนจบอวสาน วันนี้จะเถิงอวสานแล้วเน่อ ต๋อนสุดท้ายต๊ายสุด วันนี้ เรื่องราวจะเป๋นอย่างใดนั้น เดี๋ยวก็ก้อยฟัง ศรัทธาญาติโยมบ่ต้องวิพากษ์วิจารณ์กั๋นว่า เออ เรื่องจะดำเนินไปใด ฟังก่อน เออ เนาะ ฟังก่อน เดี๋ยวก็ก้อยวิพากษ์วิจารณ์กั๋น อันนิมนต์เน่อ ตุ๊เจ้า นิมนต์พระคุณเจ้าเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย นิยายยังไปแจ้งจักได้แจ้งเตสนา ขอศรัทธามวลหมู่อันนั่งอยู่ภายใน จงมีใจ๋ฟังถี่เอาเป๋นตี้สอนใจ๋ ลำดับไปแต่ต้นติดสืบส้นตวยไปบัดนี้แลนา เอาละเนาะ ในวันอังคารตี้แล้ว วันศีลตี้แล้วเนาะ อาตมาได้เล่ามาเถิงว่าบุพกรรมของนางอุทรากับนางอุชุจิตา คือว่านางอุชุจิตาเนี่ยได้บังคับนางอุทรา หื้อเอาตั๋วไหมไปจุ่มน้ำ เปื้อจะได้ตอผ้าไหมไปถวายหื้อตุ๊ลุง เออ ว่าอันเมื่อนางอุทราบ่เยียะ บ่เอาไหมไปจุ่มตั๋ว บ่เอาไหมไปจุ่มน้ำฮ้อน ก็ถูกนางอุชุจิตาผู้เป๋นแม่เนี่ยเฆี่ยน กูใจ๊หยังมึงบ่ไปกา กูใจ๊หยังมึงบ่เยียะกา ว่าแล้วก็เฆี่ยนตี๋นางอุทรา จ๋นนางอุทราเนี่ย ต้องเอาตั๋วไหมไปจุ่มน้ำฮ้อน ด้วยบาปกรรมนั้น ในครั้งนั้น นางมิจฉาลีเนี่ยมันได้เกิดเป๋นตั๋วไหม ได้เกิดเป๋นตั๋วไหมตั๋วนั้น เมื่อถูกจุ่มน้ำ มันก็เคียดแค้นว่า มึงหื้อลูกมึงเอากูไปจุ่มน้ำ เอากูไปจุ่มน้ำฮ้อน แหมจาติหน้า กูจะหื้อลูกมึงเนี่ย เอามึงจุ่มน้ำฮ้อนพ่อง โดยบุพกรรมอันนี้ นางอุทรากับนางอุชุจิตาจึงต๋ายกับน้ำฮ้อน และความแรงอาฆาตของนางมิจฉาลี เนาะ ศรัทธาญาติโยม วันนั้นอาตมาได้เล่ามาเถิงนี้นะ ต่อไปก็จะดำเนินก๋านจบแล้วเน่อวันนี้ ธรรมอุทราเต่าน้อยอองคำต๋อนจบละ ในขณะยามนั้นก็ยังมีพระมหาเถระ พระมหาเถรรูปนึ่ง หรือว่าตี้นางอุชุจิตาฮ้องตุ๊ลุงนั่นนะ ก็จะไปทำธุระ ก็ได้ยินเสียงนางอุทราไห้ ในฐานตี้เปิ้นเป๋นคนเกยกั๋นเนาะ เปิ้นเกยกั๋น ตุ๊ลุงมหาเถรรูปนี้ก็เข้าไป ถามว่า อะหยังกั๋นนี่ อี่น้อย อี่ลา อี่น้อยลาไห้หยัง ไอ้เนาะ นางอุชุจิตานี่ก็เลยบอกว่า โอ้ ตุ๊ลุง อี่นี่มันดื้อมันลึง บอกหยังหื้อบ่ฟัง เลยไม้แส้หวดเหียกำ มันดื้อมันลึง ใจ๊หยังมันก็บ่เยียะ ตุ๊ลุงเปิ้นก็ปลอบใจ๋ โอ้ น้อยเฮ้ย ดักเหียลูก ดักเหีย ตั๋วก็แม่ใจ๊หยังก็เยียะกั๋นลูก เอาขนมไป เอาขนมไป ตุ๊ลุงก็จกขนมหื้อ จกขนมออกถงย่าม เอาหื้อนางอุทรา กิ๋นขนมเหียเน่อ ดักเหีย แล้ววันพูกไปวัดตวยแม่เน่อ วันพูกตุ๊ลุงจะมัดมือหื้อ ยามนั้นนางอุชุจิตาในจาตินั้นน่ะก็ถามว่า ไหว้สาตุ๊ลุง วันพูกตุ๊ลุงอยู่ก่อ เออ ก็อยู่นะก่ะ วันพูกวันศีล อยู่ก่ะ อั้นก็วันพูกเจ้าจะเอาผ้าไหมไปถวายตุ๊ลุง เจ้าจะตอผ้าไหมวันเนี้ย ขอตุ๊ลุงอยู่กำเน่อวันพูก ก็ไหนๆ มันก็อยู่อยู่ละโยมเหย วันพูกวันศีลเนาะ เจ้า วันพูกเจ้าจะตอผ้าไหมไปถวาย นี่ลอ แป๋งผ้าจีวรนะ ผ้าจีวร ผ้าลังก๋านะ ผ้าจีวรหรือว่าผ้าลังก๋านั่นนะ อันคนเมืองเฮาส่วนมากจะฮ้องผ้าลังก๋า บ่าเดี่ยวนี้เฮาไปฮ้องผ้าลังก๋า ผ้าน้อยก็บ่ฮู้จักกำละ เพราะผ้าจีวรนะ แล้วก็นางอุชุจิตานี่ก็เอาไหมนะ เอาตอผ้าไหมนะ ตี้เอาจุ่มน้ำฮ้อนตี้ว่านั่นนะ ตอผ้าไหมไป วันพูกก็นางนำเอาผ้าไหม แล้วก็จวนนางอุทราไปทำบุญตี้วัดตวย เมื่อตานถวายตานผ้าไหม ตุ๊ลุงเปิ้นก็ปั๋นปอนหื้อ แล้วก็มัดมือหื้อนางอุทรา อยู่ดีมีสุขเน่อลูกเน่อ ว่า ใหญ่มาหื้อเป๋นเจ้าคนนายคนเน่อ ว่า ก็ด้วยเศษกรรมตี้ยังตกค้างอยู่ แล้วก็แฮงอาฆาตตี้นางมิจฉาลีเนี่ยได้เป๋นตั๋วไหมในจาตินั้น ก็ทำหื้อ นางมิจฉาลีเนี่ยเกิดมาก็ยังฝังใจ๋เจ็บ ก็เลยบังคับหื้อนางอุทราเอาเต่าน้อยอองคำ ก็คือนางอุชุจิตาเนี่ยไปจุ่มน้ำฮ้อน ตี้เล่ามาหนหลังนั้น ส่วนว่านางอุทราก็ได้ฮับผลบาป เศษบาป ก็คือได้จุตกในเต๋าน้ำฮ้อน เปิ้นก็บอกว่า ศรัทธาตังหลายเหย จะไปกึ๊ดว่ากรรมนั้นน้อยนิด จะไปกึ๊ดว่าแค่ตั๋วไหม มันบ่มีชีวิตจิตใจ๋ จะไปว่า มันก็มีชีวิตจิตใจ๋ มันก็อาฆาตแค้นได้เหมือนกั๋น มันก็เจ็บ ก็ไหม้เหมือนกั๋น มันก็โขดก็เกียดเหมือนกั๋น กรรมอันใดตี้เฮาได้ทำแล้ว ก็จะไปทำแถม นี่นะ เปิ้นได้ว่าอี้นะ แล้วทีนี้เปิ้นก็ย้อนมาเถิงพระเจ้าพรหมทัต หลังจากตี้หื้อหมู่ทหารเอานางสามาไปแล้ว เขาไปฆ่าแล้ว เอาแป๋งจิ๊นส้มหื้อปู่เศรษฐีกิ๋นแล้ว ก็พยายามหื้อเสนาอามาตย์นำเอาลี้พลตังหลาย รวมตึงพระองค์และพระโอรส ก็ปากั๋นไปเซาะหานางอุทราทั่วบ้านทั่วเมือง เนี่ย อันนี้นะ จะกล่าวเถิงนางอุทรา เมื่อตายายได้เก็บหน่วยบ่าปินคำไว้แล้ว นางก็พอค่ำ พอว่าตายายบ่อยู่ นางก็จัดก๋านนึ่งข้าว หุงข้าวหุงแก๋งไว้หื้อตายาย ตายายก็แปลกใจ๋ว่าใผมาหุงข้าวหุงแก๋งนี่ จ๋นกระทั่งว่าประจักษ์แจ้งว่านางอุทราได้หุงข้าวหุงแก๋งหื้อ ก็เลยฮับเอานางอุทราเป๋นลูกเป๋นเต้า นางอุทราก็อุปถัมภ์อุปถากตายาย สองตายายนั้น ฝ่ายพระเจ้าพรหมทัตก็ใจ๊เสนาอามาตย์รวมตึงพระองค์ก็ไป เปื้อไปเซาะหานางอุทรา ต๋ามบ้านปู่เศรษฐีก็บ่หัน ปู่เศรษฐีก็ทำเป๋นบ่ฮู้ มันบ่ได้มาตี้นี่ลอ บ่ได้มาจาใด บ่ได้มาจาใด ป้อเศรษฐีนี่ฆ่าลูกตั๋วเก่า แล้วเอาลูกแหมคนไปแม่นก่อ แต่ต๋อนนี้เฮาจะไปเซาะหาน้องหญิงอุทราก่อน แล้วเฮาจะมาสำเร็จโต้ษ เมื่อลาเมื่อลูน ว่าอั้น แล้วก็พระเจ้าพรหมทัตก็เดินทางต่อไป นำลี้พลเสนาอามาตย์ไปเซาะหานางอุทรา ไปเซาะหาพระแม่เจ้าอุทรา ในขณะนั้นพระแม่เจ้าอุทราได้ยินเสียงโยธาโห่ฮ้อง ฮ้องหาพระแม่เจ้า พระแม่เจ้า พระนาง พระแม่เจ้าอุทรานี่ก็ล่นไปมอบอยู่ในห้องปู้น ล่นไปขาบอยู่ในห้องปู้น กั๋นใผมาถามอี่น้องนะ อี่ป้ออี่แม่ กั๋นใผมาถามหาน้องนะ อี่ป้ออี่แม่จะไปว่าน้องอยู่นี่เน่อ อันตายายนี่ก็ เอ้า อี่ลามันบอกว่า ถ้าใผมาถามบอกว่ามันบ่มีนี่เน่อ อันนั้น อันตายายนี่ก็ได้แต่ อี่ลามันบอก ถ้าใผมาถามว่ามันมีนี่เน่อ ตายายนี่ก็ได้ เออ ยุ่งแต่ โอ้ ยามนั้น พระเจ้าพรหมทัตก็ เอ๊ะ น่าจะเป๋นหลังเนี่ย ไปถามตายายกำลอ ว่า ไปถามตายายกำลอ ก็ลงไปถามว่า ตายาย หันน้องหญิงเฮาก่อ เอ๊ะ น้องหญิงบ่มี มีก้าอี่ลา จื้อแต๊อุทราแม่นก่อ เออ แม่นนะ มันบอกว่า ถ้าเจ้าเหนือหัวมาบอกว่ามันมีนี่เน่อ โอ้ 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 ตาเหย ยายเหย บ่าเดี่ยวนี้เฮามาฮับแล้วเน่อ เฮามาฮับเอาน้องหญิง ขอตายายป่อยหื้อน้องหญิงไปอยู่กับเฮาเต๊อะ ลูกน้อยก็ไห้หา เออ น้องหญิงอยู่ไหน ฮ้องมาลอวะ มันบอกว่ามันมีนี่ มันบอกว่ามันมีนี่นะ อ้อ แต่ซื่อเหมือนดังหมู เออ ซื่อเหมือนดังหมูแต๊ เออ ตากับยายก็เลยบอกว่า น้อยเฮ้ย ลาเฮ้ย เจ้าเหนือหัวเปิ้นมาฮับแล้วลูก ออกมาเต๊อะ ออกมาเต๊อะ ลูกเหย วะ ทีนี้นางอุทรา พระแม่เจ้าอุทรานี่ก็ออกมา พระแม่เจ้าอุทราออกมา พระเจ้าพรหมทัตก็ โอ้ น้องหญิง เยียะหยังน้องหญิงต้องหนีปี้ไป เหตุหยังเล่าน้องหญิงจังหยังปี้ จังหยังลูกเฮา พระโอรสก็เข้ากอดเข้าหวัน เสด็จแม่ เสด็จแม่เยียะหยังเถิงละลูก เสด็จแม่เอาอี่หยังบ่ฮู้มาแตนเสด็จแม่ มันบ่ใจ้เสด็จแม่ แล้วเสด็จแม่หนีลูกเยียะหยังวะ ก็ปากั๋นลุ่มถามนางอุทรา แล้วบ่าเดี่ยวนี้เสด็จแม่หยังมางามเหลือเก่า บ่เหมือนเสด็จแม่อุทราเมื่อก่อน งามเหลือเก่า งามเหลือนางฟ้านางสวรรค์ก่อน พระแม่เจ้าอุทราก็บอกว่า เออ เสด็จปี้ ลูกฟังก่อนเน่อ หม่อมฉันจะเล่าหื้อฟังนะ ก็เลยเล่าเหตุก๋ารณ์ต่างๆ หื้อฟังตั้งแต่ต้นจ๋นจบ จ๋นเถิงว่าตายายได้เก็บบ่าปินคำ เอามาแล้วก็ นางอุทราก็มาจ้วยตายายนึ่งข้าวหุงแก๋งหื้อ โอ้ เป๋นว่าอย่างอั้นกาน้องหญิง อั้นปี้จะต้องฆ่าป้อของน้องหญิงกับแม่น้าของน้องหญิงเน่อ ปี้ตึงบ่ไหว พระแม่เจ้าอุทรานี่ก็ว่า เออ หม่อมฉันขอเต๊อะ หม่อมฉันขอเต๊อะเสด็จปี้ หม่อมฉันขอจะไปเยียะหยังหื้อป้อกับน้ามิจฉาลีเลย ถึงแม้ว่าเปิ้นจะบ่ดีอย่างใด อันนึ่งก็ป้อบังเกิดเกล้า อันนึ่งก็ยังได้เลี้ยงหม่อมฉันอยู่ ขอยกโต้ษยกต๋าหื้อป้อกับน้ามิจฉาลีกำเต๊อะ จะไปลงโต้ษเปิ้นเลยว่า พระแม่เจ้าอุทรายังเอ็นดูอยู่นะ พระเจ้าพรหมทัตก็ เออ ดีละ ดีละ ถ้าอย่างอั้นปี้ก็บ่ลงโต้ษหยังละ ใผทำก๋รรมหยังไว้ก็จะได้ฮับก๋รรมอันนั้น แล้วแต่เวรแต่ก๋รรมเนาะน้องหญิงเนาะวะ แล้วก็ปาเอาพระแม่เจ้าอุทราเสด็จสู่พระนครพาราณสี ส่วนว่าพระแม่เจ้าอุทราก็เอาตายายไปอยู่ตวย บอกอี่ป้อแม่ไปอยู่ตวยลูกไป โอ้ ลูกเหย อี่ป้อแม่เนี่ยมันเฒ่าละ ป้อมันต๋ายเนี่ยไป และอีกอย่างมันเฒ่าแล้วตวย เออ มันเฒ่าแล้วตวย แล้วก็มันเป๋นไพร่หัวดำหัวแดง บ่ใจ้เจื๊อเจ้าสายใน โอ้ ไปอยู่เต๊อะ เจื้อลูก ไปอยู่ตวยลูก เขาก็เลยปากั๋นแห่ พระแม่เจ้าอุทรานำเอาตายายเสด็จเข้าสู่เมืองพาราณสี แล้วก็อภิเษกอดิเรกมงคล อภิเษกหื้อเป๋นมเหสีอุทราแถมใหม่ เป๋นราชินีแถมใหม่ อันนี้นะ พระโอรสก็มีใจ๋จื้นใจ๋บาน อยู่กั๋นป้อแม่ลูก จะกล่าวไปเถิงปู่กุปะเศรษฐี ซึ่งเป๋นป้อของพระแม่เจ้าอุทรา โอ้ เข้าของตี้เกยมีนักมีหนาก็ล่อยหลอไป บ่มีอะหยังเหลือแล้ว แก้วแหวนแสนสิ่ง จ๊างม้างัวควายก็บ่อยู่ตวยละ เพราะว่าผิดศีลผิดธรรม เมื่อผิดศีลผิดธรรมก็ โอ้ บ่มีอะ อะหยังก็อยู่ตวยบ่ได้ ผัวก็บ่เคารพเมีย เมียก็บ่เคารพผัว กำนั้นเป๋นบ่กั๋วกั๋นแล้วลอ ระหว่างนางมิจฉาลีกับปู่เศรษฐีนี่นะ เสื้อผ้าก็เอาสูนกั๋นเบอะ สูนกั๋นเบอ เสื้อผ้าผัวไปอยู่ในลังเมีย เสื้อผ้าเมียไปอยู่ในลังผัว ก็เลยหื้อเข้าของตังหลายฮ้อน อยู่บ่ได้ โอ้ เฮาอย่ามาตุ๊กข์มายากอี้ล้ำเหลือบ่าเดี่ยวนี่ ก็บ่ฮู้นะ บาปกรรมอะหยัง มาใซ้มาตอบมาใซ้เฮาก็บ่ฮู้นะ นี่ลอ ซ้ำไปบ่ปอ ไฟซ้ำมาไหม้บ้านแหม ศรัทธาญาติโยม ตุ๊กข์ละย่ำปอนะ ไฟซ้ำมาไหม้บ้านแถม ระเนระนาด บ่มีอะ อะหยังบ่มีสักอย่าง ไฟไหม้หมดลึง เนี่ย ศรัทธาญาติโยม กัมมุนาวัตตติโลโก สัตว์โลกก็ย่อมเป๋นไปได้ต๋ามกรรม ทำกรรมอันใดไว้ มันตึงหนีบ่ป๊น กรรมเหยกรรม กรรมบ่สละ กรรมบ่วาง กรรมบ่ป่อย กรรมบ่วาง กรรมเหยกรรม กรรม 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 ฮึ มันบ่จ้างจะ บ่ฮู้จะว่าอย่างใด ก็กรรม กรรม กรรมนั่นเนาะ เออ ทีนี้ก็มากึ๊ดใจ๋ล่ะ เขาว่าอีลามันมาเป๋นตั๋วอย่างเก่าอี้นะ เอ๊ะ ป้อมัน เฮาไปหาลูกบ่ บ่าเดี่ยวนี้ลูกเฮา อุทรามันได้เป๋นเจ้าเป๋นนาย มันได้เป๋นมเหสีใหญ่ละ เฮามีหยัง เฮาไปขอ เฮาไปเปิ้งมันบ่วะ เออ ก็เนี่ยใหญ่อะ จ๋ำเป๋นได้ไปเปิ้งอีลากะนั่น เออ โอ้ ฮ้องอีลาบ่ได้ละกำนี้ พระแม่เจ้าอีกอะเนาะ หื้อฮ้องอีลาก็บ่ได้ละ พระแม่เจ้าอีกอะเนาะ เฮาไปเปิ้งบุญพระแม่เจ้าปะ อย่างเก่งมันก็ลางว่าหันแก่ป้อมันก้า อย่างเก่งมันก็ลางว่าเอ็นดูป้อเอ็นดูแม่นามันก้าหาวะ มันคงบ่ตัดหัวขั้วแห้งเฮาก้าวะ ว่าแล้วก็ปากั๋น บ่มีหยังละ เหลือก้าผ้าติดเนื้อเสื้อติดตั๋ว เหลือก้า เตี่ยวผืนเสื้อผืน อันนางมิจฉาลีก็สิ้นผืนเสื้อผืนเนาะ เหลือเต้าอั้นนะ มีหยังละ หมดเนื้อหมดตั๋ว หมดตั๋วแล้ว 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 หมดตั๋วเสี้ยงหมด ไฟมาไหม้บ้านไหม้จองหมดเลิง ขณะตี้จะไป จะเข้าเมืองพาราณสีนั้น แผ่นดินบ่อาจตี้จะฮับคนชั่วอย่างปู่กูปะเศรษฐีกับนางมิจฉาลีได้ แผ่นดินก็ถล่มลงสรุป เอาเศรษฐีกับนางมิจฉาลีเนี่ยตกหมกไหม้ในนรกอเวจี นานเถิง 500 จาติเนาะ นานเมินเถิง 500 จาติทีเดียวนะ อันเนี้ย กรรมนะ จะไปทำกรรม กรรมอันใดเฮาทำไว้ก็แก้ ก๋านแก้ก็คือทำบุญ เปื้อบรรเทาหื้อมันยังแควนยังแควนไป เหมือนกับเฮาเอาเกลือเทใส่แก้ว เฮาเอาเกลือเทใส่แก้ว แล้วก็เอาน้ำกอกลงไป กอกลงไป เมื่อใดความเค็มมันอ่อนลง มันก็มอก กรรมนะ กรรมนี่มันจะบ่หายขาด แต่ว่ามันก็จะปอทุเลาเบาบางได้ ศรัทธาญาติโยมอย่าไปทำกรรมเน่อ กรรมอันใดตี้เฮาได้ทำมา จะไปทำกรรมใหม่ กรรมเก่าเฮามีแล้วจะไปทำกรรมใหม่แถม ทำกรรมใหม่แล้วมันก็จะตุ๊กข์หมาดไหม้เหมือนปู่เศรษฐีเนี่ย ทำกรรมไว้กับลูก โอ้ สุดท้ายจะไปเปิ้งลูก แผ่นดินบ่อาจจะฮับคนชั่วอย่างปู่เศรษฐีได้ ก็สรุปปู่เศรษฐีกับนางมิจฉาลีผีสือ ปิดตำนาน ปิดตำนาน ส่วนว่าพระเจ้าพรหมทัตกับพระนาง พระแม่เจ้าอุทรา อยู่เสวยสัมปติ จ๋นเถิงเสี้ยงอายุขัย นานว่าได้ 120 ปี๋ ปะโถ อายุนักแต่สมัยนั้นนะ เมื่ออายุเสี้ยงอายุขัยก็เอาต๋นเอาตั๋วไปบังเกิดในจั๊นฟ้าเลิศดุสิตาสวรรค์ สวรรค์จั๊นตี้สี่ อ้าว เมื่อพระเอกนางเอกต๋ายแล้ว ก็ธรรมมันก็จบอะกะ มันไปมีแล้วโห พระเอกนางเอกก็ต๋ายแล้วลูก เมื่อพระเอกนางเอกต๋ายแล้วก็หมดอะน่ะ แล้วพระพุทธเจ้าเปิ้นก็เลยได้จักจาติเก่ามา เปิ้นบอกว่า ภิกขเว ดูกราภิกขุตังหลาย ส่วนอันว่ากุปิตะเศรษฐีในครั้งนั้นหากได้มาเป๋นพญาสลีสุโธทนะ อันเป๋นป้อแห่งเฮาตถาคตในกาลบัดนี้ ส่วนอันว่านางอุชุจิตาในจาตินั้น หากได้มาเป๋นพระนางสริมหามายา อันเป๋นแม่ของเฮาตถาคตในกาลบัดนี้ ส่วนอันว่านางมิจฉาลีผีสือ ก็หากได้มาเกิดเป๋นนางจิ๋มจมานวิกา ในกาลบัดนี้นะ นางจิ๋มจมานวิกา ศรัทธาญาติโยมตี้ใส่โต้ษพุทธเจ้า ตี้ทำแกล้งเป๋นมีต๊อง ทำแกล้งเป๋นมารลูก เอาผ้า เอาไม้ ต้อนไม้ มาติดแล้วใส่โต้ษว่ามารมีต๊องกับพุทธเจ้า จ๋นพระอินทร์ต้องมาแก้ มาขบเอาเจื้อก ขบเอาผ้าและเจื้อก ต้อนไม้ก็ตกใส่ตี๋นนาง นางไปเถิงตี้ประตู๋เมือง ประตู๋วัดพระเชตวันก็ถูกแผ่นดินสรุป ป่านนี้ยังใจ๊กรรมในอเวจีมหานรกอยู่ นี่นะ อันนี้ก็คือนางจิ๋มจมานวิกา ในกาลบัดนี้ ส่วนว่าพระนางอุทราในจาตินั้นหากได้มาเป๋นพระนางยโสธราพิมพางามแง่ อันเป๋นแม่แห่งเจ้าราหุลในกาลบัดนี้ ส่วนอันว่าพระโอรสลูกของนางอุทรานั้นก็หากได้มาเป๋นพระราหุลเถระในกาลบัดนี้ ส่วนอันว่าพระเจ้าพรหมทัต ก็หากได้มาเป๋นเราตถาคตในกาลบัดนี้ ส่วนอันว่าเสนาอามาตย์นอกเหนือจากนั้น ก็หากเป๋นพุทธบริษัทตังสี่ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา ในกาลบัดนี้ เตสนาปริโยสเน เมื่อแล้วพระธรรมเตสนา พุทธบริษัทตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเทศว่าโสดา สกิทาคา นาคา อรหันต์ ต๋ามบุญสมภารแห่งต๋นอันได้กระทำมาในกาละเมื่อก่อนก็มีหั้นแลนา ธรรมมันจบแล้วเนาะ เตสนาปริโยสเน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุยังธรรมเตสนา อุทธราเต่าน้อยอ่องคำ ตั้งแต่ผูกเก๊าจ๋นเถิงป๋าย ด้วยปริยายหลายแล บ่เว้นแว่บทใด จักจะไขไปมาก เยียวว่าปี้น้องหากเอาอา จักเจ็บหลังเจ็บเอว บางพ่องก็มาพับต๋ายิบๆ ว่าเมื่อใดธรรมจะจบสักเตื้อ ก็มันหมดตี้นี่ก็จบซื่อนี่ก่อนแล ก็บังคมสมเร็จเสด็จ สาธุ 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 เฮ้ย เฮ้ย ขน เฮ้ย ขนมา ขนมา อุ้ย อุ้ย ไปเยียะแหมซ้ำเน่อ จะไปเยียะแหมซ้ำเน่อ เออ มีลูกสอนลูก มีหลานสอนหลาน จะไปเยียะแหมซ้ำ จะช็อกหัดต๋ายหาห้อมลุนี่ เยียะอะหยังบ่ฮู้จักกึ๊ดเนี่ยนะ เฮ้อ สุมาเต๊อะ ศรัทธาญาติโยมเหย บ่าล่างนี่จะได้เยียะสักหน่อย เออ อ้าว ธรรมมันจบแล้วเนาะ ศรัทธาญาติโยม กำเดียวก้อยมาสุมาโคตัน เนาะ กำเดียวก้อยมาสุมาแก้วตังสามบ่ เออ กำเดียวก้อยมาสุมาแก้วตังสามเนาะ เพราะว่าจะสุมามาก่อนตึมตันเนาะ เอา ศรัทธาญาติโยมตี้ฟังธรรมแล้วเนาะ กำเดียวก็ อาตมาภาพก็ฝากข้อคิดสะกิดใจ๋กับศรัทธาญาติโยมว่า เออ ธรรมผูกนี้มันเป๋นเรื่องของกรรม กรรมเวรใดตี้เฮาได้ทำแล้ว มันเป๋นสิ่งตี้มันบ่เหมาะบ่ควร เฮาก็บ่ต้องไปทำละกรรมนะ คนเฮานี้เปิ้นว่า ทำกรรมอันใด กรรมอันนั้นก็ย่อมตวยมา เหมือนนางอุชุจิตาบังคับหื้อลูกเอาตั๋วใหม่ไปจุ่มน้ำ ผลสุดท้ายก็ต้องมาตกใต้ตั๋วเก่า อย่าไปทำเน่อ วันพรุ่งนี้วันพระวันศีล วันพูกนี้ก็จะไปลืมไปทำบุญทำตาน เดือน 12 จะมาแล้ว วันอังคารหน้าก็เดือน 12 ออกแล้ว ศรัทธาญาติโยม เดือน 12 นี่เปิ้นก็บอกว่าเปิ้นจะป่อยเปรตป่อยผีออกมานะ ป่อยเปรตป่อยผีหื้อมาฮับของกิ๋นของตาน หื้อมาเซาะหาญาติตังหลาย เออ ศรัทธาญาติโยมก็ไปลืมเน่อ ก็ทำบุญทำตาน เดือน 12 ออกมาก็จะไปตานสลากกา จะไปตานธรรมกา จะไปตานสังกา สังฆทาน ไปตานขันข้าวกา นี่นะ ก็เฮาบ่ต้องไปรอเดือน 12 เป็ง ศรัทธาญาติโยม ถ้าเฮาไปรอเดือน 12 เป็งนะ มันจะนัก น้ำจะนอง น้ำนองแล้วตุ๊เจ้าพระเณรฉันบ่เสี้ยง เฮาทยอยกั๋นไป เมื่อทยอยกั๋นไป ตุ๊เจ้าพระเณรก็ได้มีโอกาสฉัน ขนมเอย ถ้าขนมนี่ต้องยกหื้อเณรน้อย ถ้าเป๋นของกิ๋นนี่ยกหื้อตุ๊เจ้า เณรเฒ่ามันบ่กิ๋น เณรเฒ่ามันเถิงเวลาแล้วมันหยุด หยุดละ บ่ใจ้ว่าหยุดกำเดียว ก็ฉันอยู่ แต่ถ้าว่าวันเดือน 12 เป็ง เฮาไปกั๋นนักไปกั๋นหลาย อ้าว ของกิ๋นมันนัก มันเป๋นแก๋งโฮะแก๋งแฮเมาะ มันอย่างใดมันเป๋นแก๋งโฮะแก๋งแฮ มันไปสูนกั๋น บางทีก็ถอกก๋องหั้น อันใดบ่ฮู้ ญาติโยมก็ ต้านฉันของเจ้าเน่อ ฉันของอี่แม่เน่อ ของอี่แม่ห่อนั่นมา ห่อนี่มา เอี่ย มันบ่ฮู้จักของใผแล้ว มันเป๋นแก๋งโฮะแก๋งแฮไปเหียละ เขาสูนกั๋นหมดละ เออ อันใดเป๋นอันเบา ป๋าบ้วงสูนกับป๋าทู เออ อะหยังเนี่ย ป๋าทูบ้วง มันว่าอย่างใดก็บ่ถูกนะ ป๋าทูบ้วง ป๋าบ้วงกับป๋าทูมันสูนกั๋นเนาะ ป๋าทูบ้วง เออ ศรัทธาญาติโยม ฉะนั้น เดือน 12 ออกมาก็ทยอยตานไป ใผจะตานธรรมเปรตภี จะตานธรรมมาลัยโผด จะตานธรรมมหาวิบาก อานิสงส์ญาติกุล อานิสงส์ตานหาคนต๋าย อานิสงส์อะหยังอะ มันมีนักนะ ธรรมเกี่ยวกับคนต๋ายนี่นะ เกี่ยวกับตี้อุทิศบุญไปเถิงผู้ต๋ายเนี่ย มันมีธรรมหลายประก๋าน ก๋รรมวิบากว่า ธรรมก๋รรม ก๋รรมวาจ๋า ธรรมก๋รรมเนาะ มหาวิบาก มหามูลนิพพาน เนี่ย มันตานธรรมได้หลายๆ อย่างเนาะ ในเดือน 12 นี้ ซึ่งถ้าจะอู้ไปแล้ว อาตมาภาพก็อู้ไปกู้ปี๋อะ อู้กู้ปี๋ กู้ปี๋ ศรัทธาญาติโยมเหย เอาละเน่อ ศรัทธาญาติโยม ศรัทธาญาติโยมไปเข้าห้องน้ำห้องท่าก่อนไป ไปทำธุระส่วนตั๋วหื้อเรียบร้อยเน่อ กะเดี๋ยวปิ๊กมา กะเดี๋ยวถ้าฟังสัญญาณระฆังนะ สัญญาณระฆังดังเรียบร้อยแล้ว ศรัทธาญาติโยมเข้ามา อาตมาจะหื้อป้ออาจ๋ารย์เปิ้นได้สุมาครัวตานและถวายฮับปอนลำดับต่อไปเนาะ อ่ะ เจริญปอน เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน โดยวันนี้อาตมาภาพก็ได้มาทำหน้าตี้เนาะ วันนี้ก็คือเฮาสลับวันกับหลวงลุงบ่ดายเนาะวันนี้ แต่ว่าสาระก็ยังคงเดิม สาระต่างๆ ก็ไม่เปลี่ยนแปลงเนาะ อาตมาก็ไม่เปลี่ยนแปลงนะ สาระต่างๆ เฮาก็นำมา วันนี้ก็ยกกิจกรรมวันพระวันศีล มาตี้วัดตี้วา มาตี้บ้านตี้จอง ยกวัดยกวามาบ้านมาจอง ยกก๋านฟังธรรม มาบ้านมาจอง สู่ศรัทธาญาติโยมตี้ไปไหนมาไหนบ่ได้ หรือว่าตี้ไปวัดยาก เฮาก็เอาตี้เนี้ยเน่อ เอาตี้สถานีวิทยุเนี่ยเป๋นตี้บ้านตี้วัดตี้วาของญาติโยมเนาะ ยังบ่เสร็จนะ กิจกรรมยังหลายอยู่ กิจกรรมยังบ่เสี้ยงเตื้อ จะไปฟั่งไปตางใดเตื้อ อ้าว ญาติโยมตี้เข้าห้องน้ำห้องท่า ธุระส่วนตั๋ว เสร็จหรือยัง เสร็จแล้วเข้ามาเน่อ เข้ามาเน่อ เฮาจะได้สุมาครัวตาน สุมาแก้วตังสามแล้ว เข้ามา ดู โอ้โห เจ็บหลังเจ็บเอวเนาะ เจ็บหลังเจ็บเอวบ่ เออ มา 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 อ้าว นั่งตี้เรียบร้อย แล้วไปก๋ำซาเปิ้น ไปป้ายซาเปิ้นเหียลอ เออ ไปจ๋ำซาตั๋วเก่าบ่ได้ จ๋ำตะกร้าตั๋วเก่าบ่ได้ เปียของเปิ้นโล่นเนี่ยเน่อ ยุ่งแน่ ไปเปียซาเปิ้นเน่อ สะพ่องบ่ใจ้หยังอะ หันป๋าปิ้งมีในนี้ตวง ของเปิ้นเน่อ เออ หันหยังก็ของเปิ้น จะไปเอา บ่ใจ้ของเฮา จะไปเอา อ้าว พร้อมบ่ พร้อม ป้อล่ามลัดเยิงขัน จะได้สุมาแก้วตังสาม ลำดับต่อไป นั่งพร้อมหรือยัง พร้อมแล้วเนาะ เออ หั้น หมาก็เห่าอยู่หั้น ยุ่งอย่างกับหมาแต๊ อ้าว พร้อมกั๋นแล้วเนาะ อ้าว ป้อล่ามลัดจิเตียน แล้วก็จะเยิงขันละเน่อ เยิงขันละ สุมาแก้วตังสามเน่อ โย สันนิสิโน วราโพธิมูเล มารัง สาเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วา อนันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปัณณมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผานแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน เกี้ยวตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จา คุณพระวิหารังมี 80,000 ยก ย้อยื่น 4,000 ดวง นบปันปวง ตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายก็จักขอสุมาลาโต้ษ จุ่งได้โผดคุณนา บัดนี้หมายมี มูลราชศรัทธาผู้ข้าตังหลายก็ได้มาจ๋ำศีลเมตตาภาวนา ฟังธรรมเตสนา ก็บัวระมวลเลิศแล้ว จักขออำลากาดแก้วคืนเมือสู่เกหา จึงมีมัธุบุปผาราจาดวงดอกข้าวตอกดอกไม้มาตกแต่งไว้เหนือคานปันเป๋นสามโกฏาก ปัทมวิภาคในเบื้องต้นหัวตี๋ ผู้ข้าจักขอสุมายังพระมุนีไพโผด ขอหื้อป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าตังหลายปองแต่งไว้เปื้อยกยื่นหื้อทูลตำ เปื้อจักมาขอสุมายังพระสัทธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวล ลางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น ได้กึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ลาละเมิดยามเดียว ยามเมื่อนั่งยืนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม ยามเมื่อได้ลูบกำบีบนวด ยามเมื่อได้เจ็บปวดก๋ายาเกสาโลมาละหล่น หลอนว่าได้ปากโป๊นเสียงดัง หลอนได้อู้จ๋าด้วยวจีกรรมกำปาก ลางเตื้อได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไอโขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้เตียวก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ อันนึ่งหลอนได้นั่งยืนนอนเตียวเหนือพระวิหารศาลาและห่วงเกลียวอันบ่ได้เผียวกวาดแล้วลวดลาหนี ผู้ข้าก็กั๋วบ่ดีไปไปนา ผู้ข้าก็จักมาขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเกหา หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็กั๋วมาเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมากถมน้ำลายบากตำลงในเขตขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้กล่าวกำมุสาล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนว่ามีจิตใจ๋จ๋อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่น อันว่าบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ ไปไขว่ขวางมรรคตาน นิวรณ์วางโต้ษตอง หื้อกับก๋ายแห่งห้องอโหสิกรรม ขอหื้อป๊นจากนิวรณธรรมกรรมอันจักเป๋นบาป อันจักหามลาภคืนสู่จั๊นฟ้า และอมตะมหาเนรปาน แก่ผู้ข้าตังหลาย จุผู้จุคน จุต๋นจุองค์ จุใหญ่น้อยจายญิง ผู้ข้าตังหลายก็จักขอสูมาพระพุทธพระธรรมพระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า จักขอก้มเกล้ากราบสูมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิตตโตสัง อสัญจิตตโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน อ้าว ศรัทธาญาติโยมตังหลาย ได้สูมาเกี้ยวตังสาม บ่หื้อได้เป๋นบาปเป๋นกรรม ได้กิ๋นก่อนซ่อนกิ๋นลูน บ่ได้บิดแบ่งเป๋นปู้นเป๋นส่วน เตื้อก็กั๋วมันบ่ดีเนาะ ถ้วยจ๊อนบ่ได้ขัดสี มันบ่งามบ่ดี นี่ก็ขอสูมาเกี้ยวตังสามประก๋าน ยกโต้ษยกต๋า อ้าว ต่อไปถวายเน่อ กล่าวกำถวายกัปปิยภัณฑ์ ถวายกัปปิยภัณฑ์เน่อ นะโมพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับกัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ เอาละ ถวายเรียบร้อยละ ต่อไปเป๋นก๋านประเคน ลุงหนาน ป้อหมอบุญมี ประเคนพระพุทธพระธรรม ฝากขอบคุณลูกเปิ้นโดยเนาะ เออ เนาะ ป้อหมอ ตะกี้เปิ้นมาอีกอะ เจเจ ว่าฝากความกึ๊ดเติง ฝากความกึ๊ดเติงหาลูกเณรของอี่ป้อ แล้วก็ฝากกึ๊ดเติงหาอี่น้อยตวยเน่อ วะ เหล่าเมียวเนาะ ปี้สาวเหล่าเมียวเน่อ ป้อฝากกึ๊ดเติงหาเน่อ แล้วก็มาศรัทธาญาติโยมตังหลาย มาศรัทธาบ้านเฮา เป๋นตั๋วแทนประเคนก่อน จับต๋อนกั๋น จับแถวกั๋น จับก๋างหลังกั๋น จับหัวไหล่กั๋น เออ ถือได้ตาน สาธุ สาธุ อนุโมทามิ สาธุ แม่จันเรือนใส แม่เดือนเพ็ญทิมว่าง แม่อมราวงแหวน แม่กันดาศรีเนตร มา ศรัทธาญาติโยมตังกลุ่มต่างๆ มาเน่อ ปี้จันทรปามี มาเลย แล้วก็ตังป้อสะอิ้ง แม่สาครเนาะ ปี้บัวลองเนาะ อี่ปี ปี้บัวลอง หยาดสินธุ มาเน่อ อี่ปี เฮาฮ้องแม่นี่เปิ้นบ่ชอบหรอก ว่าฮ้องอี่ปีหรอก ปี้บัวลองเนาะ ห้วยห้า เดี๋ยว มา ศรัทธาญาติโยมเน่อ ต่อไป กลุ่มรายการธรรมะคลายเครียด ปี้พิสมัย มา ป ปี้พิสมัย ลุงนุย มาเลย แล้วก็แม่บุญ แม่กรกมล แม่พรป่าเศร้า ยายพรร้องงัวแดง แม่สุพิษ มา แล้วก็แม่อารีต้นเปา ปี้ส่องศรี ป่าบง แม่หลวงป่าบงเนาะ มากลุ่มธรรมะคลายเครียด อ้ายพงษ์ อ้ายพงษ์ ป่าซาง อ้ายเอกพะเยา นมัสการครับ ผมแฟนพันธุ์แท้ครับ เออ ครับ ครับ เออ ลืมไปแต๊ แฟนพันธุ์แท้นะ มาละหั้น กราบนมัสการครับ ครับ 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 นมัสการเนาะ ครับ เจริญปอน ขอกราบนมัสการครับ ผมแฟนพันธุ์แท้ครับ ครับผม ฮู้แล้วนะ เอาประเคนแหละ ก็เดี๋ยวก่อนเนาะ เดี๋ยวก็ประเคนเนาะ ขอกราบนมัสการครับ ครับ ฮู้ละ โอ้ย เอา มา นมัสการครับ ผมไปแล้วเน่อ เอาล่ะ ป้อหนานเจ็ดสีตวยเน่อ ป้อหนานเจ็ดสีตวย มา ป้อหนานอินสม มาประเคนตวยกั๋นเน่อ ประเคนตวยกั๋น กลุ่มธรรมะคลายเครียดทุกท่าน อ้ายบุญส่ง แล้วก็ใผแถม โอ้ นักหนาปาป้านเน่อ มา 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 ประเคน อันนี้กลุ่มธรรมะคลายเครียด มา อุบ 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 ลุงนุย ลุงนุย มา ยายพรไหวก่อ เด็กหญิงพรไหวไหม ถ้าบ่ไหวหื้อลุงนุยไปเอา หรือว่าอ้ายพงษ์ไปเอาก็ได้ เออ ยกมือฉายไฟมา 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 ถ้าไปบ่ได้ คนเฒ่าคนแก่ ผู้สูงอายุตังหลายตี้มาบ่ได้ ยกมือฉายไฟมาก็ได้ เดี๋ยวหื้อเจ้าหน้าตี้ไปเอา ได้หื้อเจ้าหน้าตี้ไปฮับสังฆทาน ใผมาบ่ได้ยกมือฉายไฟมาเน่อ ยกมือฉายไฟมา ก็เดี๋ยวเจ้าหน้าตี้ อ้ายพงษ์ ลุงนุย จะไปเอา อ้ายเอกก็จะไปเอา เออ นะ ตี้มาบ่ได้ก็ยกมือ ยกมือฉายไฟมา ยกมือฉายไฟมา อ้าว เจ้าหน้าตี้เฮาไปเอา ตี้ไหนยกมือฉายไฟมา ไปเอากำเน่อ ไปเอามาประเคนกำเน่อ เรียบร้อยเนาะ ต่อไป พระบาทอุดม น้ำบ่อซาวา แม่ศรีธร แม่เสาวลักษณ์ ฝางแม่อาย ชัยปราการ มาทั้งหมดเลย ฝางแม่อาย ชัยปราการ มา เออ ผู้ใดลุกมายาก ยกมือฉายไฟ ก็เดี๋ยวหื้อเจ้าหน้าตี้ไปฮับสัง ผู้ใดมาได้ก็กานเข้ามา ผู้ใดมายากจ๋นเหลือใจ๋ก็ยกมือฉายไฟมา เจ้าหน้าตี้เปิ้นจะไปเอา เออ เจ้าหน้าตี้เปิ้นจะไปฮับสังฆทาน โอ้ ใจ๋สู้บ่ เจ๊กนกพิษ ชัยนา เจ๊ใหญ่เฮา เจ๊กนกพิษ ชัยนา นี่เปิ้นก็ได้จ้วยงานของอาตมานักต่อนักเน่อ เปิ้นจ้วยงาน เวลาอาตมามีก๋านมีงาน เปิ้นก็จ้วยเป๋นปัจจัยเนาะ จ้วยเป๋นปัจจัยมา หลายหืบหลายต๋อนละ แม่กนกพิษ ชัยนาเนาะ เจ๊กนกพิษ ชัยนา แม่มะริวัลย์ แล้วก็เจ๊ระพีพันธ์ แม่บุญปาน ห้วยงู แม่บุญปัน ปุกคำ นี่เปิ้นยังมีนอกเปิ้นอยู่ เปิ้นบ่มาเตื้อ เปิ้นจะมาเนี่ย ประมาณกันยาเนี่ย แต่บ่ฮู้ว่าวันตี้หยัง เอา โอ๊ย มันป้องตะแลงอะ มันป้องตะแลงอะ เออ เข้าใจ๋ก่อ มันป้องตะแลง เออ มันป้องตะแลงหั้นน่ะ เออ เอามันเข้าตี้เข้าตางอะ มันจะตกหั้นน่ะ เออ โอ๊ย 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 เนาะ ไหวก่อ นักก่อ โอ้ นัก ถ้านักก็ ถ้านักเอายายตังลุ่ม เออ ครัวไหนนัก ครัวไหนนัก เอายายตังลุ่มได้ เอายายตังลุ่ม ยายตังลุ่ม แล้วก็ล้วงฝ้ายเอา ล้วงฝ้ายเอา ล้วงฝ้ายเอา เออ นั่น ล้วงฝ้ายเอา โอ้โห ห้วยตองสักเรดิโอ แม่เพนคนสู้ชีวิต แล้วก็ศรัทธาญาติโยมตังหลาย ห้วยตองสักเรดิโอ จอมตอง ฮอด สันป่าตอง แม่แจ่ม ตี้ไหนตี้ฟังได้ เวียงหนองล่อง บ้านโฮ่ง มาเลย มาให้หมด อ๋อ นั่น โอ้ เอาวางตังลุ่ม วางตังลุ่ม เออ มันบนนี่เต๋ม บนนี่เต๋ม เออ บนนี่เต๋ม เอายองลุ่ม ยองลุ่ม เออ นั่นน่ะ ปดโธ่ โธ่ โธ่ เออ อะไรล้ำเหลือ อะไรล้ำเหลือเนี่ย ระวังมันป้องตะแล่งนะ โยมตี้มาจากกรุงเทพฯ อะ ระวังมันจะเปิดกระเดิกลงหั้นน่ะ เออ ระวังมันเปิดกระเดิกนะ โยม โยมตี้มาจากกรุงเทพฯ ก็จะถวายตาน ระวังมันเปิดกระเดิกนะ เออ เออ มันจะเปิดกระเดิกแล้วมันจะป่างกระด่างลง มันจะคว่ำหมดอะ เออ มันจะคว่ำหมดอะ เออ โอ้ โยมตางกรุงเทพฯ เปิ้นก็จะตานก๋วย เอามา มา มาเลยโยม เออ ระวังนะ ระวังมันป่องกระแด่งนะ มา เนาะ โยมกรุงเทพฯ ก็จะตาน ห้วยตองสักเรดิโอ มนต์เสียงธรรมแม่แจ่ม กัลยาณิวัฒนา อ้าว มา ปดโธ่ เออ กะหล่ำกะผักกาดกะห้อยเนี่ยได้กิ๋นน่ะ มันเมื่อใดมันจะเสี้ยงน่ะ เออ เนาะ กะหล่ำกะผักกาดกะ เออ ผักกาดขาว กะหล่ำปี๋ พีกะหล่ำปัด สุไหมอารีดอยนั่นเนาะ นี่ดูตั้ง ห้อยมาตุ้ยก็กะหล่ำนี่ก็หมู่นี่ เออ เนาะ ห้อยมาตุ้ยก็กะหล่ำนี่กะ กะหล่ำกับผักกาดลุยเนี่ย เอาบ่ บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ มา ป้ออุดม แล้วก็ทีมงานต่างๆ ต่อ เอาวางลุ่ม วางลุ่ม มันเต๋ม มันเต๋ม เออ ตังบนนี่บ่ได้ละ บนนี่บ่ได้ละ มันเต๋ม เออ มันเต๋ม เอา มา วางนี่ เออ นั่นๆ วางลุ่มได้ฮับหมดละ เออ ตึงได้หมด เดี๋ยวจะล้วง หื้อเจ้าหน้าตี้ล้วงฝ้ายไป เจ้าหน้าตี้ล้วงฝ้ายไป เออ นะ อ่ะ วางลุ่ม แวดตะลุ่มเนี่ยเนาะ เอาแวดเหลือโควตา แวดเหลือกองวงกั๋นนะ แวดเหลือกองวงกั๋นนะเนาะ นุ่งนุง นุ่งนุงอ่ะ เออ บ่ บ้านทุ่งเรดิโอเสร็จแล้วนะ ตี้ไหนแถม สีปันเงินเรดิโอ แม่วางเรดิโอ อันนี้รวบรวมมาเลย มา เออ บ้านแป้นเรดิโอ บ้านแป้น โอ้ ศรัทธาบ้านแป้นเนาะ เออ ปี้น้องยองก็หนักเนาะ เออ บ้านแป้นมาเลย เอามาปี้ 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 เออ ระวังมันเปิดกระเดิกเน่อ โอ้ เอา ระวังมัน มันหมั่นนะ มันหมั่นนะ เออ เออ มันจะตกละ มันจะตกหั้นน่ะ เออ กั๋วมันตกอะ เอาวางลุ่ม วางลุ่ม เอาต่ำลุ่ม เออ เอาต่ำลุ่ม ต่ำลุ่ม เออ นั่น แล้วก็ บาวัดบุญญาวาสวิหาร จังหวัดลำปาง ศรัทธาลำปาง แม่ศรี แม่เย็น แม่ศรีกุล แม่ฟอง แม่หยังก่อ แม่ก๋องแรงเกิดเมื่อค่ำ แม่ฉลาดแจ้ซ้อน แม่สมบูรณ์ แม่เกี้ยวสิงห์เกี้ยว แม่อุ้ยเฮือนแสนต๋อ อุ้ยเฮือน ลูกก่ออุ้ยเฮือน อุ้ยเฮือนไหวก่อ ถ้าบ่ไหวก็ยกมือฉายไฟมา ยกมือฉายไฟมา ไอ้พงษ์ไปเอา ไอ้พงษ์ไปเอากำเหรอ ตี้อุ้ยเฮือนน่ะ เออ มา เตียวมันใค่ลุกแล้วเนี่ย เออ ไปเอาเตียนอุ้ยเฮือนมากำเหรอ อุ้ยเฮือนยกมือฉายไฟมา ถ้าบ่ยกมือก็แสดงว่า ถ้าบ่ยกมือฉายไฟก็แสดงว่ามาได้อยู่ เอายกมือฉายไฟแล้ว ยกมือฉายไฟแล้วแสดงว่าบ่ลุกละ มันลุกอยู่ แต่มันมีอย่างเดียว มันปวดหัวเข่า แม่นกับผัวอี่ช้อย เออ บ่ใจ้กะ อันนั้นมันแก๋งหน่อพวกนี้เนาะ แม่นกับผัวอี่ช้อย แม่นนะอี่ป้อ โอ้ นักหนาปะป้านอยู่ มีอยู่ก่อนี่ โอ้ ญาติโยมที่มาจากกรุงเทพฯ เหรอ มาจากกรุงเทพฯ เหรอ อยากจะถวายด้วย ถวายอะไร โอ้ มา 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 สังฆทาน สาธุ สาธุ อนุโมทนาตวยเน่อ โยมเน่อ สาธุ อนุโมทนาตวยเน่อ เอา หาตี้นั่งนะ หาตี้นั่งนะ มันกีดไปหน่อยนะโยมนะ มันกีดไปหน่อย ตี้นี่มันเต็มแล้วโยม มันกีดอะ เออ มันกีดไปหน่อยนะ หาตี้นั่งเนาะ เงี่ยงข้างเอา สะแกงข้างเอาโยม นั่งสะแกงข้างเอา นั่งสะแกง นั่งสะแกงข้างเอานะ เอาบ่ โอ้ โชเฟอร์รถใผรถมัน โชเฟอร์แต่ตี้ฮับพระคุณเจ้ามา โชเฟอร์สตาร์ทรถไว้ท่าเลย โหดไปก้าเนาะ โอ้ เอา ใผมอบหื้อป้ออาจ๋ารย์ ศรัทธาเก็บต๋าม เก็บเอา ศรัทธาบ้านเฮาเนี่ยเนาะ ศรัทธาทุกคนนะ อันนี้เป๋นมอบน้ำใจ๋ป้ออาจ๋ารย์ เออ มอบป้ออาจ๋ารย์เน่อ แต่กะลืมไปหวา เอาสังฆทานยังเหลืออยู่ เอามอบปู่ล่าม มอบปู่ล่าม อ้าว เหลือสองสังจั๊บปอดี โอ้ ปู่ล่ามสองคนเนาะ อ้าว อ้าว ปู่ล่ามลอด ปู่ล่ามลีน อ่ะ เหลือปู่ล่ามเน่อ ป๋อนปอนยาวๆ เน่อ ปู่ล่ามเน่อ เอวังโหนตุเน่อ อ้าว ศรัทธาญาติโยมหาตี้นั่ง หาตี้นั่งเรียบร้อย โยมอย่าฟั่งอู้กั๋นแน่ เออ โยมอย่าไปฟั่งอู้กั๋นเตื้อ เออ กั๋นเดียวงานมันยังไม่แล้วเตื้อ จะไปอู้กั๋นเตื้อ อ้าว เรียบร้อย พร้อม ศรัทธาญาติโยมเฮาสงบจิตสงบใจ๋ภาวนาสักกำนึ่งเนาะ วิทยุจะดับไปเน่อ วิทยุจะดับ หายใจ๋เข้าพุท หายใจ๋ออกโธ ประมาณไก่ก้มกิ๋นน้ำเน่อ จ๊างพับหูงูแลบลิ้น ประมาณจ๊างพับหูงูแลบลิ้น วิทยุจะดับไปครู่นึ่งเน่อ อย่าตกใจ๋เน่อ เอา ศรัทธาญาติโยมเฮาปฏิบัติ สาธุ ญาติโยม ต่อไปตั้งจิตตั้งใจ๋ฮับปอน เจ้าหน้าตี้ตังบุญญาวาสวิหารตะกี้ถวายตานครบแล้วก่อ อ๋อ ถ้าบ่ครบเตื้อก็มาแหละ เจ้าหน้าตี้ตี้ตกค้างตะกี้ เออ ตี้ตกค้างตะกี้มา ใผตี้ตก ปี้แอมกะ ใผตี้ตกค้างมาเลย มาเลย เจ้าหน้าตี้ตี้ยังบ่ได้ประเคน เข้าหาเปิ้นบ่าถองนี่นะ ตะกี้นะ เอ้า เข้าหาเปิ้นบ่าถองมา ปี้แอมกับไอ้น็อต มา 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 ดีเจน็อตอีก ดีเจน็อตอีกเนาะ เอามาเลย เอา ลูกสาวของพระมหา ระวังมัน เออ ระวังป๊อกกระแดก เออ ป๊อกกระแดก ป๊อกกระแดก อั้น อั้น ลูกบ่าวพระมหา เอา เอาปอนเน่อ ศรัทธาญาติโยมเกียมน้ำหยาด ถ้าเถิงว่าหื้อหยาดน้ำ เดี๋ยวอาตมาจะบอกหื้อเนาะ เอาปอนโวหารก่อนเนาะ เอวังโหนตุ สัมปติสามิ อิมินา มัทธุ บุปผาราจะ ตานัง กัปปิยะ ภัณฑะ ตายะวัตถุ นานา สัปปะริวารตานัง สะอะเพ สะทาระณะ สัพพะโรกิยะ โลกุตตะระ สัพพะสัมปะตินัง ยาวะ นิพพานะ ปัจจโย โหนตุ โน นิจจัง ดีแล จะในวันนี้ ก็หากว่าเป๋นวันดี สรีสุภมังคละ อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ หากเป๋นวันเดือน 11 เหนือแฮม 8 ค่ำ ก็ได้หมายมีมูลศรัทธาตังหลาย ก็บ่ละเสียยังจาฮีตอดีตประเพณี บัดนี้หมายมีมูลศรัทธาจุผู้จุคน พร้อมไปด้วยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสรงขงขวายตกแต่งพร้อมนำมายัง มัทธุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ลำเตียน พร้อมกับตังกัปปิยภัณฑ์ กัณฑ์เตศน์กัณฑ์ธรรมมวลฝูงนี้ เปื้อจักมาถวายเป๋นตานแด่พระพุทธพระธรรมพระสงฆ์ บัดนี้อาตมาภาพก็มีธรรมะเมตตาปฏิฆาฮับเอาไว้แล้ว เปื้อหื้อแล้วเสียยังกำมะกำปรารถนา มูลศรัทธาตังหลาย จุเยื่องจุประก๋านนั้นจุ่งจักมีแถมปู้นแถมส่วนนึ่ง มูลศรัทธาตังหลายจะตานไปหา สวัสดิ์สวาเตวบุตรเตวดากู้ต๋นกู้องค์ ตานไว้ภายภาคหน้า ตานไปหา ปิตามารดาป้อแม่เฒ่าแก่สัมพันธวงศาญาติกาญาติมิตรปี้น้อง ตี้มีญาติก็ดี บ่มีญาติก็ดี ขอได้มาฮับผลานาบุญส่วนกุศลมวลฝูงนี้ แล้วยังบ่เต้าแต่นั้น ยังจักตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหาป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร สัพพะสัตตา สัพพะวิญญาณตังหลายตี้ได้ล่วงลับดับขันธ์ไป ขอผลานาบุญส่วนกุศลมวลฝูงนี้จงไปรอดไปเถิงยังเขาเจ้าตังหลาย หื้อได้ฮับเอาของกิ๋นของตาน ได้กิ๋นได้บริโภค ไปรอดเมื่อเจ๊า หื้อเป๋นข้าวงาย ไปรอดเมื่อขวายกับก๋าย ไปเป๋นแผ่นเสื้อและแผ่นผ้า หลอนว่าไปรอดเมื่อค่ำเมื่อลุนปู่หล้า หื้อได้ไปเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อไปเป๋นเครื่องงะอลังก๋านไปจุเยื่องจุประก๋านนั้นจุ่งจักมี หลอนว่าเขาเจ้าตังหลายได้ฮับผลานาบุญส่วนกุศลของกิ๋นของตานมวลฝูงนี้แล้ว ขอหื้อคลายเอาต๋นตั๋วออกจากตี้ยาก หื้อได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เมือสู่สวงสวรรค์จั๊นฟ้าวิมานคำ หื้อได้อยู่ผาสาทสูง 15 โยชน์ ปรากฏต่อหน้าตันต๋า บุญสมปานแก่กล้าได้เถิงอมตะมหาเนรปาน เป๋นตี้มั่นตี้หมาย และแผ่ผายนาบุญส่วนกุศลมวลฝูงนี้มาหายังเจ้าเหง้ามูลศรัทธาจุผู้จุคน หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ทีฆะกาละบัดนี้ยามนี้ ขอน้อมนำมายังโจคปี๋โจคเดือนโจควันโจคยาม อายุปี๋อายุเดือนอายุวันอายุยามไปจะใจ้ในทีฆะกาละบัดนี้ยามนี้ยามนั้นจุ่งจักมีแถมปุ้นแถมส่วนนึ่งยังของจักมีน้อยมาก จักอุทิศฝากไปหารุกขาเตวดา อันว่าเตวดาฮักษาต้นไม้ ปัพพตาเตวดาฮักษาห้อมห้วยภูดอย อากาสะเตวดา อันว่าเตวดาฮักษาไปบนหนอากาศ มเหสีขาเจ้าเตวดา เตวดาหมู่เหล่านางฟ้านางสวรรค์ตังหลาย พญาอินทร์ พญาพรหม พญายมราช ต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำน้ำหยาดไหมตาน ต๊าวจตุโลกปาลาตังสี่ นางนาคไท้ธรณี สลี คุตอามาตย์ คุตนักน้ำปรมัยสวน สัพพะสัตตาตังหลาย จงได้มาฮับบุญส่วนกุศล และจดเอาลายหมายเอาจื้อแห่งมูลศรัทธาตังหลายไปใส่ในสวรรณปาต๋าหลับเงินหลับคำ สนำจ๋ำจื้อไว้ใก้ต่อหน้าตันต๋า ยามเมื่อมรณะฉายะอีวะ เปรียบเหมือนดาโฮ่มและเงา อนุไปยินดีนั้นไปเจียมเนื้อเจียมต๋น นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เอาศรัทธาตังหลายหยาดน้ำเน่อ ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิจฉตุ สัพเพปูเรนตุสังกัปปา จันโทปนรสโสยะถา มณีโชติรสโสยะถา สัพพีติโย วัชชันตุ สัพพะโรโค วินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อาทาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กตมนุสสารัง นะหิ รุณัง วา โสโก เวยาวัญญา ปริเทวนา นาตัม เปตานะมัฏฐายะ เอวัมปิ ทันติ ญาตโย อายัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กตา อุฬารา พลัญจะ ภิกขูนะมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุเต สา โอ้ย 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 เจเจ นี่ก็บอก จะไปเยียะอั้นแน่ มันสะดุ้งอะ เออ กะเดี๋ยวกำบ่ดีมันจะออกอากาศแล้วผ่อเน่อ จะไปเยียะอั้นน่ะ สาธุ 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 มัคนายก เอาปอนมัคนายกกับปอนป้ออาจ๋ารย์เน่อ ปอนมัคนายกกับปอนป้ออาจ๋ารย์เน่อ ปอนป้ออาจ๋ารย์เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สา ป้อแหนน บ่สาธุละ สา ป้อแหนนเนี่ย เอาวันนี้ เฮาจะได้ ยังกินจิ วันนี้เอาแบบละปูนเนาะ วันนี้เอาฉบับละปูนเนาะ กับวันตาหลวงนะ เฮาเอาแบบฉบับละปูนเนาะ เอ๊ะ หยังปิ้นไปปิ้นมา โอ้ย ก็ตังเจียงใหม่เปิ้นก็ใค่ได้บุญ ตังละปูนก็ใค่ได้บุญ ตังละปูนเปิ้นก็ใค่ได้เสียงแบบของเปิ้นนะ เฮาเอาตึงสองแบบนะกะ เนาะ ศรัทธาญาติโยม เอ้า เกียมหยาดน้ำแหมครั้งนึ่ง แผ่เมตต๋าเน่อ แผ่เมตต๋าเน่อ อิตัง ตานะกัมมัง นิพพานาปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานาปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานาปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัมมัง กัตตัพพัง สัพเพหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง กาเย อธิคตา ทีฆายุกา สัตถา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตโร สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ ญาตากา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ อัญญาตากา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ ปิสาจา สัพเพ ยักขา สัพเพ เปตาจะ สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพเพ อาจาริยุปัสสยา สุขิตา โหนตุ ทุกขา ปมุจจันตุ สัพพะสัมปติโย สามิชันตุ โว วันตามิ พุทธัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันตามิ ธัมมัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันตามิ สังฆัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันตามิ ขาโรปัชฌายะจาริเย สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันตามิ กัมมะทานัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันตามิ อารัมเม ภัททะสีมัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันตามิ เจติยัง สัพพัฏฐาเนสุ ปฏิฏฐิตา สรีระธาตุโย มหาโพธิง สักการัง พุทธรูปัง สถานาคโลเก เตวะโลเก พรหมโลเก ชัมพูทีเป ลังกาทีเป สรีระธาตุโย อรหันสาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมขันเต สัพเพ สัมปทา เจติยัญจะ อะหัง วันตามิ สัพพะโส กราบหนึ่ง กราบสอง กราบสาม เอ้า หันหน้ามาตางครูบาอาจ๋ารย์ หันมาตางกุฏิของต้านพระครู ต้านบิ๊กบอสเน่อ ฮับวันตาน้อย อันวันตาน้อยนี่บ่มีเจียงใหม่ละปูนเน่อ เหมือนกั๋นหมด มีวันตาหลวงแน่เน่อ ตี้จะมันมาเหมือนกั๋นเนาะ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินากะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ สาธุ อ้าว ศรัทธาญาติโยม ลาพระเน่อ ลาพระ หันทะทานิ มะยัง ภันเต กัจฉามะ พาหุกิจจามะยัง พาหุการณียา ยัสสะทานิ ตุมเห กาลัง มัญญะทะ ขอศรัทธาตังหลายจงสะกระทำในกาละตี้ควรเต๊อะ สาธุ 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 ภันเต สาธุ ภันเต สาธุ ภันเต อ้าว แล้วไปลืมเกิบตั๋วเก่าเน่อ เอา เดี๋ยวๆ ฟั่งออกเต๊อะก่ะ อะหยังหม้อล้ำเหลือนะฮะ เหลือเปิ้นป่อยงัวหมู่ก่อลูก อ้าว โชเฟอร์สารถี มาเอาครัวหน่อย โชเฟอร์รถไผรถมัน เดี๋ยว ศรัทธาจะไปฟั่งออกเต๊อะ นั่งก่อน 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 โอ้ อย่างใหญ่แน่ ใค่เมือแต่เมื่อตะกี้แล้วอี้ เดี๋ยวกั๋นก่า ทำวัตรตวยกั๋นก่อนนะ ทำวัตรก่อน ทำวัตรก่อน เออ จะเมือติ๊ก บ่ทำวัตรเย็นกา โอ้ย เวลาเฮาง่อมกำเดียวอะ เออ โอ้ แต่ เอ้า ขอหื้อผลบุญกุศลพอกพูนเน่อ ศรัทธาญาติโยมได้บุญนักๆ เน่อ กาดแก๊ว ภัยยะตังหลายบ่หื้อได้มาใก้เน่อ เอาปิ๊กบ้านสวัสดิภาพปลอดภัย ใผจะนอนวัด ใผจะนอนวัด อุ๊ยเขา อุ๊ยใดจะนอนวัดพ่อง ละ อุ๊ยบ่นอนวัดอีก อุ๊ยจะนัดวอนนี่ มันก็ตั๋วเดียวกั๋นนั่นนะ อุ๊ยบ่นอนวัด อุ๊ยจะนัดวอนนี่ ฮะ เล่น เล่นลิ้นแต่ เอา กิจกรรมหมดลึง หมดแล้วเน่อ กิจกรรมวันนี้ อิด อิด โอ้ ต้านอาจ๋ารย์ เฮ้ย อันงวดหน้าเอามาแหมเน่อ เออ งวดหน้าจะทำเรื่องหยังก็บ่ฮู้เน่อนะ เออ ฟังไปก่อน ศรัทธาญาติโยมเหย งวดหน้าก้อยว่ากั๋น ก๋านหน้าก้อยว่ากั๋นเนาะ ศีลหน้านะ ศีลหน้าอาตมายังมาตรงวันก๋านอยู่เน่อ แต่ว่าวันศีลในนี่ก็อาตมาจะมาวันจันทร์แถม เออ ศรัทธาญาติโยมเหย อิดนะแต๊ เฮาอิดนะ ม่วนก่อ อ้อ ม่วนนะ กิจกรรมอย่างอี้นะแต๊ เออ มันหาตี้ไหนบ่ได้นะ เออ อาตมาก็หนาใจ๋นะ หนาใจ๋หยัง หนาใจ๋จะต๋าย เมื่ออาตมาต๋ายแล้ว แล้วใผจะมาสืบมาซ่อน หาอย่างอี้นี่ บ่ใจ้ว่าดูถูกนะ ถ้าว่าพระสงฆ์องค์เณรนี่เนาะ ลูกเณรองค์ใดได้ต๋ามอาตมาอี้นะ ก็จะดี ถ้าบ่มีใผสืบก็ตึกอาตมาเนี่ยเน่อ จะว่าหื้อ จะบอกหื้อ อันนี้มันเป๋นแบบเก่าแบบหลังเน่อ สมัยก่อนคนเปิ้นมาฟังน้ำฟังธรรมกั๋นนักกั๋นหนา โอ้ ถวายตานเนาะ เปิ้นมาถวายตาน เปิ้นจะฮับเป๋นเจ้าภาพก๋านเตศน์ก๋านธรรมว่ะ เนาะ นักหนาปาป้านนะ วันเดือน 12 เพ็ง เดือน 12 เพ็ง แต่อาตมาจะมาวันจันทร์เน่อ เดือน 12 เพ็งนี่อาตมาจะเอามาลัยโผดมาเตศน์เน่อ ใผตี้จะเป๋นเจ้าภาพมาลัยโผด อันนี้นะ ใผตี้จะฮับเป๋นเจ้าภาพก๋านมาลัยโผด น้อมเจิญเจริญปอนเน่อ อันนี้บ่ใจ้เรี่ยไรนะ อันนี้ว่ากั๋นว่าต๋ามใจ๋ศรัทธาญาติโยมอยากจะฮับเป๋นเจ้าภาพ ทำก๋านมาลัยโผด เพื่อจะตานไปหาผีหาเปรต อสุรกายตังหลาย อันนี้ก็สมมุติว่าใผอยากจะ ถ้าว่ามีจิตใจ๋ของญาติโยมก็แล้วกั๋น ญาติโยมใค่เป๋นเจ้าภาพก๋านมาลัยโผด น้อมเจิญเจริญปอนเน่อ วันตี้ 16 วันตี้ 16 อาตมาได้มาวันจันทร์ อาตมาจะมาเตศน์มาลัยโผดหื้อ เปื้อจะตานไปหาผีตังหลาย เปรตตังหลาย เอา ใผอยากจะเป๋นเจ้าภาพก๋านมาลัยโผด แจ้งตี้อาตมาเอาเน่อ บ่ต้องไปแจ้งผ่านครูบาอาจ๋ารย์เนาะ แจ้งตี้อาตมาดีกว่า ว่าใผจะมาเป๋นเจ้าภาพมาลัยโผด อาตมาจะปอนปอนหื้อต๋ามเส้นตี้ศรัทธาญาติโยมได้แจ้งจำนงมา ศรัทธาญาติโยมแจ้งจำนงว่าจะฮับเป๋นเจ้าภาพก๋านมาลัยโผด น้อมเจิญเจริญปอนเน่อ อันนี้ไม่ได้เป๋นก๋านเรี่ยไรนะ แต่ว่า เตื้อว่าศรัทธาญาติโยมใค่ตาน เตื้อว่าศรัทธาญาติโยมมีใจ๋ใค่ตาน เฮาต้องว่ากั๋นอี้ก่อน เดี๋ยวบ่าสามบ่าสี่ศรัทธาญาติโยมจะมาด่าเฮาทำละ เณรลักษณ์นี่เรี่ยไรหื้อเปิ้น เขเปิ้นตานธรรมเนี่ย เฮาบ่ได้เขใผ ศรัทธาญาติโยม แต่ถ้าหากว่าศรัทธาญาติโยมมีจิตใจ๋ศรัทธา มีจิตใจ๋ศรัทธาใค่เป๋นเจ้าภาพก๋านมาลัยโผด น้อมเจิญเจริญปอน วันตี้ 16 อาตมาจะมาเตศน์หื้อ อี้บ่ได้นะ เออ อู้กั๋นไปก็ม่วนเนาะ ศรัทธาญาติโยม เดือน 12 จะออกมาแล้ว บ่าเดี่ยวนี้เดือน 11 แฮมแล้ว แฮม 7 ละ แฮม 7 ค่ำวันนี้ แฮะ วันอาทิตย์หน้าก็หมดเลิงละ เดือน 11 จะดับไปละ เดือน 12 จะมาละ เดือน 12 ของตางภาคเหนือนะ แต่ตางภาคใต้เปิ้นว่าเดือน 10 ภาคใต้เปิ้นว่าเดือน 10 แต่ละตี้ก็จะมีงาน ตางอีสานเปิ้นก็ฮ้องว่าบุญข้าวสาก บ้านเฮาฮ้องว่าสลาก สลากพัด แล้วก็ตางภาคก๋างนี่เปิ้นก็ฮ้องเทศกาลเดือน 10 เปิ้นฮ้องว่าวันสาดอีกอะฮะ ถ้าจ๋ำบ่ผิดนะ วันไหว้พระจันทร์ วันไหว้พระจันทร์นี่ก็ฮะ วันไหว้พระจันทร์หรือว่าวันสาดเนี่ย อาตมาก็จ๋ำบ่ได้แล้ว วันภาคก๋างนะ เปิ้นก็จะตานกั๋นเดือน 10 หรือว่าเดือน 12 นี่นะ เนาะ วัดใดจะมีสลากฮากไม้ วัดใดจะมีสลากกะพัด จะมีสลาก จะมีตานสัง ตานต้นเงิน ก็แจ้งมาได้ ถ้ามีข้อมูลอาตมาก็จะประกาศ ถ้าบ่มีข้อมูลอาตมาก็บ่ประกาศ เพราะว่าถ้าประกาศแล้วเฮาบ่มีข้อมูล แล้วเฮาไปประกาศงูๆ ป๋าๆ ก็ มันก็เป๋นตี้น่าอาย เป๋นตี้น่าอาย มันเป๋นตี้น่าอายตี้สุด ถ้าว่าเฮามีน้อยเดียวแล้วเฮาไปประกาศเนาะ ศรัทธาญาติโยมนะ อันนี้ก็แจ้งกับศรัทธาญาติโยม เอ้ย กิ๋นๆ ตานๆ ไป เฮาก็มาสงสารศรัทธาญาติโยม สงสารตี้น้ำท่วมแต๊ น้ำทุน้ำถาก โอ้ย น้ำป่าไหลหลาก น้ำป่ามานักมาหนา ก็เหมือนตี้อาตมาอู้ตะวานะ ศรัทธาญาติโยม อาตมาอู้ไปตะวาไว้ใด เพราะว่าบ่าเดี่ยวป่าไม้ มันบ่ ป่าแต่ละป่า ดอยแต่ละดอย มันบ่มีต้นไม้จะอุ้มน้ำไว้ เฮาไปปลูกต้นไม้ เฮาบ่ได้ปลูกต้นไม้ตี้เป๋นไม้เนื้อแข็ง เฮาปลูกไม้เนื้ออ่อน เช่น บ่าม่วง บ่าลำไย เนี่ย แล้วมันบ่สามารถตี้จะอุ้มน้ำได้ เพราะว่ามันบ่มีฮากเกี้ยว เวลาฝนมา น้ำทุน้ำถากมันก็ลงมาหมด ไปหมด สมัยตะก่อนนี่มันเป๋นต้นไม้ของธรรมชาติ ต้นไม้มันอยู่กับดอยขึ้นมา และทีนี้เวลาฝนจะตกมา มันก็บ่ทุบ่ทังลงมา ต้นไม้อุ้มไว้เหีย มันไปอยู่กับต้นไม้ เมินๆ ไหนก็ ต้นไม้ก็งอกงาม บ่าเดี่ยวเฮาเอาต้นไม้ตี้เฮาเอาไปปลูกทดแทนนะ มันบ่ใจ้ของเปิ้นน่ะ มันเป๋นต้นไม้เนื้ออ่อน ซึ่งมันบ่มีฮากเกี้ยว มันก็อยู่บ่ได้ เมื่ออยู่บ่ได้มันเยียะใด มันก็ลงตวยกั๋นหมด กระทำความเดือดร้อนหื้อกับแต่ละหมู่บ้าน แต่ละจังหวัด บ้านเฮาว่าบ่นักนะ บ้านเฮาก็ยังคือว่าฝนบ่นัก บ้านเฮานี่เฮาหันว่าฝนบ่นัก เถิงแม้มันจะตกนะ มันก็ตกแซะแซะแซะ มันก็บ่นัก มันบ่มาบั้งบั้งอย่างบ้านเปิ้น บ้านเปิ้นนี่มันมาจ๋นว่าน้ำทุน้ำถาก น้ำท่วมเพราะหยัง น้ำท่วมเพราะว่าน้ำทุน้ำถาก มันถั่งลงดอยมา มันถั่งลงดอยมา มันก็ไปหมดอะ มันถั่งลงดอยมา ทีนี้ก็อยากจะเตือนลูกเตือนหลาน จะไปนับได้นับเจ้าเต็นท์เน่อ เจ้าเต็นท์แล้วไปนอนต๋ามฮิมดอยนะ จะไปเยียะเน่อลูกหลาน เกิดมันหลั่งลงมาทั่งๆ นี่ก็ เอาตึมตานนะเน่อ จะว่า มันมาเมื่อใดก็ก้อยเก็บนี่นะ มันมามันจะบอกหื้อเอา ใหญ่มาวันนี้เน่อ มันจะว่าแล้วเนาะ กะเดียวมันก็หลั่งลง ล่ำ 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 เอาไหนบ่ได้ไหนนะ ศรัทธาญาติโยมลูกหลานเหย เหย เออ นะ มันเป๋นเรื่องตี้ลำบากลำโต้ษ ยามบ่าเดี่ยวละอ่อน จะเจ้าเต็นท์ไปนอนต๋ามข้างดอย จะนอนต๋ามฮิมน้ำตก น้ำตกอะหยังก็ดีเนาะ ลำบากลำโต้ษ จะไปเจ้า ตางตี้ดีอยู่กับบ้านหั้นนะ บ่ถ้าไปเจ้าเต็นท์ไปนอนไปเลยอะ เวลาน้ำป่ามันหลั่งลงมาแล้วมันก็ยังว่าเอาไหนบ่ได้ไหนก็เปิ้นเน่อ เผื่อแล้วเผื่ออย่าน้ำท่วมฮูดัง น้ำเข้าฮูดังหลั่งๆ เน่อ ศรัทธาญาติโยมเน่อ ก็เป๋นก๋ำลังใจ๋หื้อเน่อ น้ำท่วมพ่ายน้ำใจ๋ อาตมาขอใจ๊เสียงตางวิทยุนี้ ขอหื้อญาติโยม คลาดแคล้วจากอันตราย คลาดแคล้วจากก๋านต๋าย ก๋านอันตรายต่างๆ จากน้ำท่วม หื้อมันผ่านอุทกภัยเหล่านี้ไปเนาะ มันเป๋นอุทกภัยเนี่ย ศรัทธาญาติโยม เพราะว่าต้นไม้มันบ่มี เมื่อต้นไม้มันบ่มี มันมีเหลือก้าดอยมดจงองอะ เหลือดอยมดจงองอะ มันก็เอาไหนบ่ได้ไหนละ เออ เอาไหนบ่ได้ไหนละ มันก็ลำบากลำโต้ษเนาะ ศรัทธาญาติโยม ฉะนั้นก็อาตมาฝากไว้เน่อ ฝากไว้ ฝากไว้ ฝากไว้นะ ศรัทธาญาติโยมจะไปว่า โอ้ ท่านพระคุณเจ้าเหย สามเณรเหย อาจ๋ารย์เหย ปากบ่ดี ฮะ อย่ามาว่าหื้อเฮาโขดหื้อเฮาแถมนะ เออ อันนี้ความหวังดี ความหวังดีเนาะ ความหวังดี เอาละ ศรัทธาญาติโยมเหย เวล่ำเวลาอาตมาก็ปอดีอะเนาะ ปอดีแล้วนะ วันอังคารหน้าก้อยปะกั๋น แล้วก็โอกาสดีๆ เฮาก็ก้อยปะกั๋นแถม อาตมานี่มาก็คือว่าฮองเอาไว้ ถ้าว่าวันไหนว่าง อาตมาก็จะได้มาซิม เปิ้นฮ้องว่ามาซิม มาซิมขี้ข้าง มาอู้มาจ๋า วันใดตี้มันบ่มีวันหยุดก็บ่เป๋นหยังเนาะ เอาละ โอกาสดีๆ นะ แต่ส่วนวันก๋านหน้าก็ปะกั๋นอยู่ วันพูกนี้ก็ปะกับหลวงลุงชัยวัฒน์ นาคเสโน ป้อครูเก๊า ป้อครูเหง้าแห่งอาตมา เปิ้นจะเอาไอ้สาระเรื่องหยัง เอาวันพูกฟังหลวงลุงก็แล้วกั๋น วันนี้อาตมาภาพขออำนวยอวยใจ๋หื้อศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเน่อ ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมตังหลายหื้อได้อยู่ดีมีสุข อย่างตี้อาตมาป่อนปอนไปตะกี้ อายุหื้อมั่นยืนยาว อันนี้ก็เจเจก็บ่แล้วใจ๋เตื้อ เวลาก็ไล่มา อันนี้ก็ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ก็ขอฝากอนุโมทนาขอบคุณกับศรัทธาญาติโยมตี้ได้ไปฮ่วมกั๋นตานเตียนเน่อ หวังว่าโอกาสหน้าฟ้าใหม่ก็คงจะได้ไปฮ่วมกั๋นแถมเนาะ งานใดตี้งานใหญ่สำคัญก็จะได้ไปปะกั๋นแถมเน่อ เอาละ อาตมาว่าลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง